어느 마을에 작은 연못이 하나 있었어요. 그곳에는 엄마 청개구리와 아들 청개구리가 살고 있었답니다. 그런데 이 아들 청개구리는 어머니 말씀을 듣지 않는 말썽꾸러기였어요. 엄마 청개구리는 그런 아들이 항상 걱정이었답니다. 어느 날 엄마 개구리는 아들 청개구리에게 노래 연습을 시켰어요. 아들아, 우리 노래 연습하자. 자, 엄마 따라해봐. 개굴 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 굴개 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 어허, 또 장난친다. 똑바로 울어야지. 자, 다시 따라해봐. 개굴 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 굴개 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 굴개. 엄마 개구리는 계속해서 개굴 개굴이라고 가르쳤지만 아들 청개구리는 굴게 굴게 울며 팔짝팔짝 뛰어다녔습니다. 에휴, 언제 철이 들런지. 엄마 개구리는 열심히 노력했지만 아들의 나쁜 버릇은 날로 더해갈 뿐이었어요. 너무 속이 상했던 엄마 개구리는 결국 알아눕게 되었답니다. 하지만 아들은 그런 엄마를 보고도 계속해서 말썽만 부렸어요. 이그, 저 철부지 녀석. 내가 죽어서라도 보살피려면 양지 바른 산에 누워 오래도록 곁을 지켜줘야 할 텐데. 하루는 엄마 개구리가 아들을 불렀습니다. 얘야, 아무래도 엄마가 오래 살지 못할 것 같구나. 내가 죽거들랑 산에 묻지 말고 꼭 냇가에 묻어다오. 만약 산속에 묻어달라고 말하면 또 반대로 냇가에 묻을 게 뻔한 일이었으니까요. 며칠 후 엄마 개구리는 눈을 감았답니다. 내가 어머니를 돌아가시겠어. 아들 청개구리는 지난날 자신의 행동을 반성했습니다. 그리고 다짐했어요. 난 그동안 어머니 말씀에 거꾸로 행동했어. 하지만 어머니 유언만큼은 꼭 제대로 들어드릴 거야. 엄마, 큰일 났네요. 갑자기 비가 내리기 시작했어요. 아, 비가 오네. 이렇게나 많이 오면 엄마 산소가 떠내려갈 텐데. 아들 청개구리는 어머니의 무덤이 빗물에 휩쓸려 내려갈까 걱정되어 발을 동동 굴렀어요. 그날 밤 아들 청개구리는 결국 어머니 무덤 곁에서 비를 맞으며 어머니를 지켰어요. 아들 청개구리는 개굴 개굴 쏟아지는 빗속에 앉아 울고 또 울었답니다. 개굴 개굴 엄마, 이제 말 잘 들을게요. 떠내려가면 안 돼요. 개굴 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 개굴. 그래서 지금도 청개구리는 비가 올 때면 어머니의 무덤이 떠내려갈까 걱정하며 구슬프게 운답니다.